అసాధ్య సాధక మంత్రం. అసాధ్య సాధక స్వామిన్ అసాధ్యం తవ కిన్వద రామదూత కృపా సింధు మత్కార్యం సాధయత్ ప్రభో. ఈ మంత్రం యొక్క అర్థం ఏమిటంటే, అసాధ్యమైన కార్యాన్ని కూడా సుసాధ్యం చేయగలవు మహావీర. నీకు సాధ్యం కానిదంటూ ఏమున్నది? ఓ రామదూత, కృపాసింధు, కరుణాసముద్ర, నేను తలపెట్టిన కార్యాలు కూడా సాధించగలిగేందుకు నాకు సహాయపడు స్వామి. ఈ మంత్రాన్ని 9 మార్లు కానీ, శక్తి ఉంటే 108 మార్లు కానీ పఠిస్తే అద్భుతమైన ఫలితాలు లభిస్తాయి. ప్రతినిత్యం 9 మార్లు పఠించండి. ఆ హనుమంతుని అనుగ్రహంతో మీరు సాధించాలనుకున్న లక్ష్యాన్ని సాధించండి. అసాధ్య సాధక స్వామిన్ అసాధ్యం తవ కిన్వద రామదూత కృపా సింధు మత్కార్యం సాధయత్ ప్రభో. అసాధ్య సాధక స్వామిన్ అసాధ్యం తవ కిన్వద రామదూత కృపా సింధు మత్కార్యం సాధయత్ ప్రభో. అసాధ్య సాధక స్వామిన్ అసాధ్యం తవ కిన్వద రామదూత కృపా సింధు మత్కార్యం సాధయత్ ప్రభో. అసాధ్య సాధక స్వామిన్ అసాధ్యం తవ కిన్వద రామదూత కృపా సింధు మత్కార్యం సాధయత్ ప్రభో. అసాధ్య సాధక స్వామిన్ అసాధ్యం తవ కిన్వద రామదూత కృపా సింధు మత్కార్యం సాధయత్ ప్రభో. అసాధ్య సాధక స్వామిన్ అసాధ్యం తవ కిన్వద రామదూత కృపా సింధు మత్కార్యం సాధయత్ ప్రభో. అసాధ్య సాధక స్వామిన్ అసాధ్యం తవ కిన్వద రామదూత కృపా సింధు మత్కార్యం సాధయత్ ప్రభో. అసాధ్య సాధక స్వామిన్ అసాధ్యం తవ కిన్వద రామదూత కృపా సింధు మత్కార్యం సాధయత్ ప్రభో. అసాధ్య సాధక స్వామిన్ అసాధ్యం తవ కిన్వద రామదూత కృపా సింధు మత్కార్యం సాధయత్ ప్రభో.